안녕하세요. 안녕하세요. 다승암부부에요. 다승암부부입니다. 오늘 저녁 시원한 콩나물국에다가 김에다가 나물에서 먹을게요. 전하고 이렇게 해서 맛있게 먹겠습니다. 맛있게 먹겠습니다. 먹자. 고춧가루 조금 넣으니까 안 맵지? 응. 종이와 고춧가루. 맛있다. 맛있게 먹고싶다. 너무 맛있어용 매콤한 깨묽 매운 날에 고기가 붉은데 ... 다행히 엉망스러워 라면을 잘 먹어서 잘 먹으려고 해요 이렇게 먹어서는 더 맛있는데 시간들은 더 맛있엉 먹으러 가고 싶어 정말 맛있음 원래는 더 맛있게 먹음 맛있게 먹으면 더 맛있게 먹으면 더 맛있게 먹으면 더 맛있게 먹으면 더 맛있게 먹으면 으흐흐흠 으흠 고춧가루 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 무언가 고춧가루 밀떡 딸기 마시기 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 음룸잘러 고춧가루 고춧가루 와우 고춧가루 고춧가루 볶 sven시맛 고춧가루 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 김이랑 잇삼 먹어 응 응 고춧가루 사실 간청김이 맛이네 응 응 간청김이 좋아 응 응 응 응 요거 요거 이제 끝이야 밥 안 싸서 그냥 먹어도 맛있어 응 응 응 응 응 ress 아 음 으응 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 고춧가루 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 고추 잘 먹었다 고춧가루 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 알맞게 넣었네 시원하다.. 얼큰하고 전작다.. 음 맛있게 잘 먹었습니다 맛있게 잘 먹었습니다